އަރަބިންގެ ތެރެއިން. އަރަބިންގެ ތެރެއިން ނަބިއްޔެއް ދޯ؟ ކޮންކަހަލަ ހެއްވާ ވާހަކައެއް؟ މިތިބަ ހިލަޔަށް އަޅުކަން ކުރާ، ބިމުގެ ފަނިފަކްސާތައް ކާއުޅޭ ނިކަމެތި ބަދަވީންގެ ތެރެއިން ނަބިއްޔަކު ފާޅުވަނީއޭ. އަތުގަ މިވާ ފަތްފުށްތަކުން އެކަން ޔަގީންވޭ. މީގަ ޢީސާގެފާނުގެ ރިސާލަތުގެ ދެ ބޭނުމެއްވޭ. ފުރަތަމަ ކަމަކީ، މޫސާގެފާނުގެ ޝަރީޢަތް ޔަހޫދީންގެ ތެރޭގަ ދިރުއްވެވުން. ދެވަނަ ކަމަކީ، ޢީސާގެފާނަށް ފަހު ދެން ވަޑައިގަންނަވާ މި އަރަބި ނަބިއްޔާގެ ހެޔޮ ޚަބަރު ދެއްވުން. އަހަންނަށް މި އިވެނީ ކޮން ވާހަކައެއް؟ ތިޔައީ ކޮންކަހަލަ ހުތުރުކަންބޮޑު ދޮގު ވާހަކައެއް؟ މި ނަބިއްޔާ ބެހޭގޮތުން ލިޔެފަވާ ހުރިހާ އެއްޗެއް ޖަމާކޮށް، މާދަމާ އަހަރެން ގާތަށް ގެނޭ. ހާ، ކޮންކަމެއް ކުރީ؟ ސާހިބާ، އަޅުގަނޑުމެން ހުރިހާ މަކާރިބުންނާ، އަދުވާޔާ ތަބާބިއުންނާ އަދި ރަށުގެ ބޮޑުންގެ ގެތަކަށް ވަނީ. އަދި ޔަމަނުގަ މީހުން ދިރިއުޅޭ ޝަހަރުތަކަށް ދިޔައިން. މާތް ޝަހަރުތަކާ ދުރު ރަށްތަކަށް ގޮސް ތަފާތު ގަބީލާތައް ބެލިން. ސިފައިން ފޮނުވައިގެން ޝައްކުކުރެވޭ މީހާ ހޯދަން ކަލޭ އެއްވެސް މަސައްކަތެއް ކުރިންތަ؟ ދަތުރުވެރިން އެމީހުން ފުރުމުގެ ކުރިންނާ ފަހުން ވެސް ފާސްކުރިން. ސިފައިންގެ ތެރެއިން އެމީހާ ދުށްމީހާ އެމީހުންނަށް ސިފަކޮށްދިން. އެމީހުން ވެސް އެމީހަކު ދުށްކަމަށް ބުނޭ. އެންމެން ވެސް ބުނާގޮތުގަ އެއީ ވަރަށް ޅަފުރާގެ ޒުވާނެއް، 20 އަހަރު ވެސް ނުވޭ. އަހަރެންގެ ގަނޑުވަރަށް ވަދެ، ހަޒާނާތައް ވަގަށްނަގާ އަހަރެންގެ ފާރަވެރިން މަރާ، އަހަރެން ނިދާ ކޮޓަރިއަށް ވަންނަން އުޅުނު މީހާ ކަލޭމެން ފާރައަށް ތިބިއިރުވެސް ނުފެނުނު. އޭނަ ކަލޭމެންނަށް ފާރަލާ މަލާމާތްކޮށް ހަދާފަ ދިޔައިރުވެސް އެކަކަށްވެސް ނޭނގުނު. ކަލޭމެން އޭނަ އަތު ނުލައިފިނަމަ، އެކަކަށްވެސް މާފެއް ނުދޭނަން. އޭ ފާލުބަލާ މީހާ، ތަރިތައް އެއްވެސް ސިއްރެއް ކަލެއަށް ބުނެދީފިތަ؟ ސާހިބާ، ވައުކަލޭގެ މިހާރު ފިލައިގެން ވަރަށް ދުރު ބިމަކަށް ހިނގައްޖެ. ހަލާކުހުރި. ކޮންތާކަށް ދިޔައީ؟ ހަނަފަސް ދިރުންނެތް ބިމަކަށް، މީހުން ވަޒަންވެރިނުވާ ފެން ނެތް ތަނަކަށް. ތިޔަ ބުނި ގޮތުން އެއީ ސަހަރާ ފަދަ ހަނަފަސް ތަނެއް. ފެން ނެތް، ދިރިއުޅެވެން ނެތް ތަނެއް. ތިޔަ އިއްޒަތް ގަންދީ ދަންނަވަން، އެ ވަގުކަލޭގެ ގެނެވޭނީ އޭނާގެ ލޭގެ ގުޅުން ހުރި އަންހެނަކަށް. ކަލޭ ތިބުނީ އެއްވެސް މާނައެއް ނެތް އެއްޗެއް. އޭނާގެ ލޭގެ ގުޅުން ހުރި އަންހެނަކަށް މަނިކުފާނުގެ އަރިހަށް ގެނެވޭނެ. އެކަނބަލޭގެއަށްޓަކާ އޭނާ އަންނާނެ، ވިދުވަރެއްފަދަ ހަލުވިކަމާއެކު އަންނާނެ. ސާފު ބަސް ނުބުނާ އައްރާފެއްގެ ގޮތުގަ ކަލޭ މިރޭ ފެނިއްޖެ. ހަލާކުހުރި. މީ ނުބައި ޝައިޠޯނެއްގެ ރޭވުމެއް. އޭނަގެ ލޭގެ ގުޅުން ހުރި އަންހެނެއް. އޭނަގެ މަންމަ ބާ؟ އުޚްތު ބާ؟ އަނބިމީހާ ބާ؟ އަންހެން ދަރިއެއް ބާ؟ އޭނަގެ ލޯބިވެރިޔާ ނޫނީ އިންނަން އުޅޭ މީހާ ބާ؟ މީގެ ތެރެއިން އެބުނާ އަންހެނަކު ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނެ. އަރަބިންގެ ބިންތަކުގަ ޔަމާމާޔަށްވުރެ އަބްރަހާޔާ ދުރު ތަނެއް ނެތް. އަދި ޔަމާމާގަ ޢަބްދު ޤައިސް ވަންހަޔަށްވުރެ ޢިއްޒަތްތެރި ބަޔަކު ނެތް. އަދި ޢަބްދު ޤައިސް ވަންހާގަ އެ ޤަބީލާގެ ވެރިޔާ އަބޫ ޙުޒައިފާއަށްވުރެ ޢިއްޒަތްތެރިޔަކު ނެތް. ތިޔަ ދެބަފައިން ތި ހެދީ ރަނގަޅަށް. އެ އަނިޔާވެރި ޖައްބާރުގެ ކިބައިން ކަލޭމެން ސަލާމަތް ވެއްޖެ. ސަބާގެ ކަނޑިކޮޅު އަލުން އަތުލުމުގެ ސަބަބުން މާތް ﷲ ކަލޭމެންނަށް ހެޔޮ ޚަބަރު ދެއްވައިފި. ކަލޭމެންގެ ބިމަށް ވަދެ އެ ބިން ހިފައިގެން އުޅޭ މީހުންނާ ދެކޮޅަށް ޖިހާދު ކުރުން ހުއްޓާނުލާތި. ހަލާކުހުރި އަބޫ ޙުޒައިފާ، ތިޔަ ގޮވާލަނީ އަހަރުމެންނަށް ނުކުރެވޭވަރުގެ ކަމަކަށް. ޢަރަބިން މިއަދު އެއްވެސް ކަމެއްގަ އެއްގަލަށް އަރާތަނެއް ނުފެނޭ. މަކާރިބުންނާ ތަބާބީބުން ވަނީ އެމީހުންގެ ފުރަތަމަ ރަސްރަސްކަލުންނާ ދެކޮޅުވެރިވެ، މިފަދަ ކަންކަމުގަ ފަރުވާ ކުޑަކޮށްފަ. ބައްޕާ، ޖިހާދުގެ މާނާރަކީ މުދާ. ބައްޕަގެ ބައްޕަޔާ ކާބަފައިން ގޮސްފަވަނީ މުދާތަކުގެ ކަންޒުތައް ދޫކޮށްފަ. އޭގަވާ ޖަވާހިރުތަކާ ރަންތައް ނެރެފިނަމަ، ދުނިޔޭގެ އެންމެން ބައްޕަޔަށް ޖަމާކުރެވުނީސް. ދަރިފުޅާ، މުދަލުން ޖަމާކުރެވޭ ކުލީ ސިފައިންގެ ފުށުން ފައިދާއެއް ނުލިބޭނެ. ދުރުހިލޭ މީހުންނާ ގާތްތިމާގެ މީހުން އެއްވަރެއް ނުވާނެ. ބައްޕާ، އަހަރުމެންގެ ރަށު މީހުން އެ އަނިޔާވެރިޔާ ކިޔަމަންގަންނަނީ މަޖުބޫރުން. ރަށުގެ ފިރިހެނުން މަރާ، އަންހެނުން ހިފާ، އެމީހުންގެ ޝޭހުންނާ ވެރިން ވަކިކޮށްފި. އެކަމާ ހެދި އެމީހުންގެ ރުޅިވެރިކަން ވަނީ އަލިފާން ފަރުބަދައެއްހެން ކެކި އަރަން ފަށާފަ. އަހަރުމެންގެ މުދަލާ މީހުން އެއްކޮށް، ދުޝްމަނުންގެ މައްޗަށް އަލިފާން ފަރުބަދަ ގޮއްވާލާނަން. ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް ޒުވާނާ. ކަލެއަށް ވަނީ ކަނޑި ލިބިފަ. ކަލެއަކީ އެ ކަނޑި. މިއަދުން ފެށިގެން ކަލެއަށް މައުދީ ކަރިބެއް ނުކިޔާނަން. އަހަރެން ކަލެއަށް ކިޔާނީ ސައިފް. ސައިފް ބިން ޒީޔަޒުން. މިހާރު ކަލޭގެ ތަރި އަރާފި ސައިފް. އެ އައީ އަހަރެން މިތަނަށް ހާޒިރު ކުރަން ބޭނުންވި ދެ ޒުވާނުން. ބޮޑުބޭބެގެ ދެކުދިން ވަދެ. މީ އަހަރެންގެ ބައިވެރިއެއް އަދި ރަޙްމަތްތެރިއެއް. މަކާރިބުންގެ ބޮޑުންނާ ޙިމްޔާރާ ސަބާ ރަސްރަސްކަލުންގެ ކާފަދަރިއެއް. މީ އަބޫ މުއްރާ، އައިމަން ޒުޔަޒަން. މިހިރީ އޭނާގެ އަސްވާރު ދަރިކަލުން ސައިފް. ސައިފް ބިން ޒީޔަޒުން. ދެން މި ދެމީހުންނަކީ އަހަރެންގެ އެންމެ ގާތް ބޮޑުބޭބެއިންގެ ތެރެއިން ބޮޑުބޭބެއެއްގެ ދެ ދަރިން. ނަމަކީ ހުޒައިލް އާއި އަޝްޖަޢު. ބޮޑުބޭބެގެ ދެކުދިންނޭ. މި ދެއެކުވެރިން އައިސް މިތިބީ ދަތުރެއްގަ ޞަންޢާއިން ނުކުމެގެން. އެމީހުންގެ ފަސްފަހަތުން އެމީހުން އަތުލަން އުޅެނީ ޙަބަޝާގެ އަނިޔާވެރި ޖައްބާރެއް. އެމީހުން އެއައީ މުދަލާ އަހުލުން ދޫކޮށްފަ. މިހާރު މީ އަހަރެންގެ މެހެމާނުން. އަދި ޢަބްދުލް ޤައިސް ވަންހާގެ އެންމެންގެވެސް މެހެމާނުން. އަހަރެންގެ ނަފްސާ އަހުލުން ހިމާޔަތް ކުރާ ފަދައިން ހިމާޔަތް ކުރަން. ތިޔަ ދެބެން އަހަރެން މި ގެނައީ ދަތުރެއްގަ ޞަންޢާއަށް ގޮސް، އަބޫ މުއްރާގެ އަނބިކަނބަލުންނާ މި ޒުވާނާ ކައިވެނިކުރަން އުޅޭ ކުއްޖާ މިތަނަށް ގެނައުމަށްޓަކާ. ހިބާ ބައްލަވާ. މީ އިންޑިޔާގެ ފަށުވި ފޮތިކޮޅެއް. މީގެ ފޭރާމުން އެންމެ ރީތި އަންހެނުންގެ ރީތިކަން އިތުރުވޭ. މި ފޮތިކޮޅު ބާއްވާ. އަހަރެން މީ ދައްތަޔަށް ގެންފިން. އަހަރެން ހެދުމެއް ބޭނުމެއް ނޫން. މި ފުޅިން ވަސް ބައްލަވާލައްވާ ސާހިބާ. އަތަރު ވިއްކާ މީހުންގެ އަތަކު މިއެއް ނުހުންނާނެ. މީ ސުވަރުގޭގެ އަތަރު ފަދަ އަތަރެއް. ތި ގެންދޭ އުއްމު ޖުންދުބް. ތި ކުރަނޑި އެއްފަރާތުގަ ބަހައްޓާ. ތިވެސް އަހަރެން ދައްތަޔަށް ގެންފިން. އަހަރެން ތި އެއްޗިއްސެއް ބޭނުމެއް ނޫން ރުފައިދާ. ތިޔަ ކަންބޮޑުވުމާ ފިކުރު ކުރެއްވުން ދޫކޮށްލައްވާ. ކާކުތަ ސާހިބާ އެވަރަށް ބޮޑަށް ފަށުވިވާ އަތަރަށް ބޭނުންވާނީ؟ ކަމަނާ ތި ލޯބިވާ ފިރިކަލެއްގެ ރީތި އަނބިކަނބަލެއް. ޒީޔަޒަން ހުންނަވާ ގަނޑުވަރު ކައިރިން ލާފަ އަޅުގަނޑު ދިޔަ. އެމީހުން ބުނި ގޮތުގަ ގަނޑުވަރުގެ ސާހިބާ މިހާރު ވީ ކޮންމެ އަހަރަކުވެސް ވަޑައިގަންނަވާ ޝިކާރަ ދަތުރުފުޅެއްގަ ވަޑައިގެން. ދެން ގަނޑުވަރުގެ ސާހިބާ ކަމަނާއާ ބެހޭގޮތުން ސުވާލު ކުރުމުން ބުނީ، އެކަމަނާ ވީ މިޚްލާފްގަވާ ބައްޕާފުޅުގެ ގެކޮޅަށް ވަޑައިގެން ކަމަށް. އެހެންވެ އަޅުގަނޑު އަތުގަ ހުރި އެންމެ ރަނގަޅު މުދާކޮޅު ހިފައިގެން ތިބޭފުޅުންގެ އަރިހަށް މިއައީ. ބައްލަވާ، މީ މިސްރުގެ ޤަބާތިއްޔާގެ ތުނިފޭރާން. އަދި މީ ފާރިސް ކަރައިގެ މައިދާނުގަ ވިޔެފައިވާ ސުންދުސް ފޭރާން. ބޮޑުދައިތާ، ކެތްތެރިވޭ. މި މުސްކުޅި މީހާ އަހަރެމެންގެ ޚިޔާލާ ކުޅުނަދީގެން ނުވާނެ. ޔަގީނުން ވެސް ކަމަނާގެ ފިރިކަލުން އެ ޝިކާރަ ދަތުރުފުޅުން އެނބުރި ރަށަށް ވަޑައިގަންނަވަން ރެޔަކާ ދުވާލަށް ކައިރިވެއްޖެ. އަޅުގަނޑު މަގުމަތީ ވިޔަފާރި ވަނުމުގެ ކުރިން އުޅުނީ ބޮލުފުނާ އަޅާދޭން. ރީތި އަންހެނުން އެބައިމީހުންގެ ފިރިން ދަތުރު ގޮސް އެނބުރި އަންނަން ކައިރިވެއްޖެ ނަމަ، އަޅުގަނޑު އެ އަންހެނުން އައިނުލް އީސާރު ފެންގަނޑުން އިރުއޮއްސޭ ވަގުތު ފެންވަރުވައިދީ އުޅެން. އައިނުލް އީސާރަކީ ކޯޗެއް؟ އެއިން ފެންވަރައިފިއްޔާ ކަންބޮޑުވުން ފިލާ ޒުވާންކަން ގެނެސްދޭ. އެހެންވިއްޔާ ކަލޭގެ ޒުވާންކަން ދިޔައީ ކޮންތާކަށް؟ އަޅުގަނޑަކީ ޒުވާންކަން ނުދެކޭ މުސްކުޅިއެއް ނޫން. އައިނުލް އީސާރު އޮންނަނީ ކޮންތާކު؟ ބަލްޤިސްގެ ޤަދީމީ ބުސްތާންތަކުގެ ތެރެއިން ބުސްތާނެއްގަ. ބުނެވޭ ގޮތުގައި ސުލައިމާނުގެފާނުގެ ޒަމާނުގަ ޖިންނިން ކޮނުނު ތަނެއް. ބަލްޤިސް އެތަނަށް ވަޑައިގެންނެވި ތަނާ އެކަމަނާގެ އަނގޮއްޓިކޮޅު އެ ފެންގަނޑަށް ވެއްޓުމުން ދާއިމީ ގޮތެއްގަ ޒުވާންކަން ލިބިދޭ ސިއްރެއް އެ ފެންގަނޑަށް ލިބުނީ. ތި އަންނަނީ ޔަމާމާއިންތަ؟ އާ، އަޅުގަނޑުމެންނަކީ ކަމަނާއާ ކަމަނާ ކޮއްކޮ ހުއްބާ ގެންދިއުމަށްޓަކާ އަބޫ މުއްރާ ފޮނުވި ބައެއް. މިއޮތީ އޭނާގެ އަނގޮޓިކޮޅު، އޭނާގެ އަމާނާތް. އަޅުގަނޑުމެންނަށް އަންގާފަ ވަނީ ތިޔަބޭފުޅުން ގޮވައިގެން މިރޭ ފުރުމަށް ރޭގަނޑު އަނދިރިކަމުގެ ތެރޭގަ އަލިވިލުމުގެ ކުރިން. އަހަރުމެން އިންތިޒާރުގަ ތިބޭނެ. އުއްމު ޖުންދުބް، ކަލޭގެ ހުރިހާ މުދަލެއް ބަހައްޓާ، އެ ހުރިހާ އެއްޗެއް ގެންފި. މި ހުރިހާ؟ ތި ހުރިހާ އެއްޗެހި ބަހައްޓާ، އޭގަ ހުރި އެއްޗެހި އަގު ބުނޭ، އަހަރެން ބެލި އެއްޗިއްސާ ނުބަލާ އެއްޗިއްސާއެކޭ. ހުއްބާ، ފައިސާ ދަބަސް ގެނެސްބަލަ. ނިކަން ބުނެބަލަ. ކަލޭ ބުނި ފެންގަނޑު އޮންނަނީ ކޮންތާކުތަ؟ އައިނުލް އީސާރު. އެއީ ދުރުތަނެއް ނޫން. އެތަން ހުންނަނީ ފޮރުވިފަވާ ގަހެއްގެ ތެރޭ އަމާން ހިސާބެއްގަ. އަޅުގަނޑު މާދަމާ ކަމަނާ އަރިހަށް އަންނާނަން. ވިދާޅުވާ ވަގުތެއްގަ ކަމަނާއާއެކު އެ ފެންގަނޑަށް ދާން. މާދަމަޔަކު ނުދެވޭނެ. ބޭނުމީ ހަމަ މިހާރު ދާން. އެހެންވިއްޔާ ކަމަނާގެ ފިރިކަލުން އަބޫ މުއްރާ މިރޭ ވަޑައިގަންނަވަނީތާ؟ ހަލާކު ހުރި. ވާހަކަ ގިނަނުކޮށް ޖަވާބު ދީބަލަ. އެހެންވިއްޔާ އަޅުގަނޑު ކުރަން ހުރި ބައެއް ކަންތައްތައް ކޮށްލަން ދާނަން. އެކަން ނިންމާލާފަ އިރުއޮއްސުމުގެ ކުރިން އެތަނަށް ކަމަނާއެކު ދިއުމަށް އަޅުގަނޑު އަންނާނަން. މީނަޔަށް އިތުބާރު ކުރަނީތަ ބޮޑުދައިތާ؟ އަންހެނުންގެ ހިތް ދެއަތަށް ފުރޮޅުން އަވަސްވާނެ. ވަކިން ހާއްސަކޮށް އޭގެ ތެރެއިން ރީތި އަންހެނުން. ސާހިބާ. އާ މުސްކުޅި ދައިތާ. އޭނަ ގެނެސްފިން. ގަބޫލެއް ނުކުރެވޭ. ކޮބާތަ އޭނަ؟ ފެންގަނޑަށް ފައިބައިފި. އަހަރެން ނުފެންނަ ގޮތަށް ހުރެ ކީމާގެ ލޯވަޅަކުން އޭނަ ބަލާލެވިދާނެތަ؟ ސާހިބާ އިއްޒަތްތެރި ރަސްގެފާނު. އޭނަގެ އަރިހުގަ އޭނަގެ އަޅު އަންހެން ބަޔަކު ވޭ. އެމީހުން ވަނީ އޭނަ ވަށައިގެން ފޮށާތަކާ ފޭލިތައް ދަމާފަ. އަހަރެން ހީކުރީ އޭނަ ހުރީ އެކަނި ކަމަށް. ކިހިނެއްތޯ ސާހިބާ، އެއީ ގައުމުގެ ސާހިބު ކަމަނާއޭ. ސާހިބާ. މި އަންހެންމީހާ ފަހަތުން ދޭ. ކަލޭމެނަށް އަހަރެން ބޭނުންވާ އަންހެނާ އެ ފެންގަނޑު ދޮށުން ފެންނާނެ. އޭނަ ރަޖާ